নাই, খালি নাই। হগুর অতায় অইছে, হগুর জিনে ধরছে, হগুরে অতায় পাইছে। হায় রে হায়। খালি দৌড়র উপরে আছি। হগুরে জিনে ধরছে, হগুরে ফেরেতনিয়ে ধরছে। হে? অতার মাঝে উত্ত আছি, আর কিতা কইতাম? ধুর! নিজর জীবনর উপরে নফরত আইছে। ও গেদা, ই মুরগি লইয়া কই যাইরায়? আর কইও না তেরা ভাই, মুরগি খালি খরখরায়, এন্ডা পারে না। কও চাই কিতা? হুনো, নিজর খাইয়া তুমারে একটা বুদ্ধি দেই। ওই যে বুরু মিয়া কবিরাজ, তার গেছে তুমার মুরগি লইয়া যাও। তে কাম অইবো নি? অইবো নি মানে? দেখবায় তুমার মুরগিয়ে কচ্ছপর লাখান এক লগে 100-150 এন্ডা পারবো। অউ কথাখান বুয়াইরে আমি বুঝাইতাম পারি না। এরে, বুয়াইয়ে বুঝইন না, বুয়াইরে তো বুঝাইতে। হ্যালো, বুয়াই নি গো? ওই, ওই, মুরগি এন্ডা পারবো, এন্ডা পারবো। হ্যাঁ? ঠান্ডা নায় গো, এন্ডা, এন্ডা। ধুর, ঠান্ডা নায় কইরাম যে, এন্ডা কইরাম, কানে কম পড়ে না। বুরু মিয়া কবিরাজ নি? আমি তুমারে বনে জঙ্গলে আকাশে বাতাসে তুকাইরাম। হুনা হারামজাদার ফুয়ার মাত। হেই, আমি কিতা পশু পাখি নি যে বনে জঙ্গলে তুই আমারে তুকাইতে? হ্যাঁ, আমি কিতা অউ ইটর ভাট্টার দূষিত ধুমা নি যে আকাশে বাতাসে আমারে তুকাইতে? এই, এই তুই কে রে? আমি গেদা। গেদা? মানে হুরুতা, ছোট ছোট বাইচ্চাইন, কিতার লাগি তুকাইরে? আমার মুরগি খালি খরখরায়, এন্ডা পারে না। তুমি কবিরাজি করো, যত টেকা লাগে দিমু। হুনা হারামজাদার ফুয়ার মাত। এই, এই, বুরু মিয়ার দিন কিতা অত খারাপ অইছে নি যে বুরু মিয়ায় মুরগির তালাবি করতো? হে, যাগিন থাকি আর না, আইজকু চাপটি দি বাড়াইয়া ফাত্তিয়ার ভাঙ্গি ফালাই দিমু। বুয়াই নি গো, অউ কবিরাজর লাগাল পাইছলাম। খবিস রাজ না গো, কবিরাজ। কবিরাজ গো। দুরো গো, কথা কানে হুনো না, খালি উল্টা পাল্টা করো। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও বেটা, বাবা ফুত, আমি নু ওবায়দি বেটা, ওবায়দি। জি অয়, আমি আপনারে দেখরাম, আমি নু আপনার বায় চাই রইছি। কয় কিতা হারামজাদে? ও, ই তো দেখি দের বেটারি। কিতা বা? ও বুরু মিয়া কবিরাজ, মাতো না কেনে? না, তুমি বাতাসির বাড়ির রাস্তাত বইয়া কিতা করো? না, অউ আমার বড় মিয়ার ডিউটি পালন কররাম। অইন্য বাড়ির মানষর রাস্তার মুখো উবাইয়া তুমার কিওর ডিউটি? না, বাতাসির বাড়িত দূষিত বাতাস ঢুকে কিনা অকটা দেখি। যদি ঢুকে, তে সাথে সাথে আমার বড় মিয়ারে খবর দেওয়া, ওটা অইলো আমার ডিউটি। ও বেটা, বাতাসে কিতা কেউর কথা হুনে নি? আর যদি ঢুকি যায়, তে তোর বড় মিয়া কিতা করবো? এরে, উস্তাদে কইছইন, গারে গর্দনায় ধরিয়া, মেঘাখালির গাঙ্গো নিয়া, চুবাইতে চুবাইতে পানির মাঝে তউ বাদে মারবা। ও সোনার মাই গো, ই দেখি তো ইনডাইরেক্টলি আমারে টের দের। ওই রে বাবা, তুমি তুমার ডিউটি করো, আমার আবার ওবায়দি মতল্লি আমার লাগি অপেক্ষা কররা, আমি যাইগি। জি, সালাম আলাইকুম। মতল্লি সাব, ও সাব। কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি আপনার। ও, বুরু মিয়া কবিরাজ নি বা? অয়। ভালা আছো নি? জি অয়, জি অয়। ও কইরাম কিতা, আপনার শরীরগতল ভালা নি? না, diabetes, high pressure, বেশ ভালা নায়। কিলা ভালা থাকতো? আল্লার দেওয়া জিনিসর মাঝে ফরমালিনর মতো বিষ দেওয়া। বুরু মিয়া, আমরার নতুন মুয়াজ্জিন সাবর হালচাল কিতা, ভালা নি? বর্তমানে তো ভালাউ চলের, ভবিষ্যতর খবর কইতাম পারতাম না। কিতা বুঝো, চলবো নি? চালাইলে চলবো, তবে একটু ম্যানেজ করি চলা লাগবো আর কি। ম্যানেজ করি চলো রে বা, নতুন মানুষ। ঠিক আছে, আপনার কথা কিতা আমি কুনুদিন ফালাইতাম পারছি নি? ফালাইছো না, কিন্তু তুমি আমার একখান কাম তো করিয়া দিলায় না। আমি আপনার কুন দিন কুন কামখান করিয়া দিলাম না? মনর দরজাত একটু ঠেলা দেউক্কা। কইছলাম, বাতাসির মনর ভিতরে একটু জাগা করি দিবার লাগি, ভুলি গেলায় নি? ও আচ্ছা, অউ কথা নি। ভুলছি না, ভুলছি না। বাতাসির উপরে জিনে আসর করছে। এখন মনো জাগা করতে অইলে জিনর মনো ঢুকি যিবায়। এরে, বুরু মিয়া, তুমি জিন ছাড়ানির ব্যবস্থা করো, যত টেকা লাগে আমি দিমু। তে দেউক্কা 5000, তালাবির জিনিসপত্র কিনা লাগবো। 5000 নি? আচ্ছা। তে, অউ লও। কিন্তু শরীয়তর বাইরে নাজায়েজ কুনু কাম করতে আমি রাজি নায়। নাজায়েজ নায় বা, জায়েজ কাম। আমি চাইরাম বাতাসিরে বিয়া করতাম। বিয়া শাদি সওয়াবর কাম, আমি আপনারে হেল্প করমু। আপনার বড় বিবির অনুমতি লইছইন নি? অনুমতি আছে বা, কুনু অসুবিধা নাই। অসুবিধা আছে, বড় মিয়ায় বড় বড় কথা কয়, যেগিয়ে বাতাসির বাদি আত বাড়াইবো, তারে মেঘাখালী নদীত নিয়া চুবাই চুবাই মারবো। হাছা নি, বড় মিয়ারে ফুরু করার দায়িত্ব আমার, তুমি কাম চালাইয়া যাও। তে আইও ঘরো, চা এক ফুটা খাইয়া যাইবায় নে। না, যাইরাম না, জিনিসপত্র কিনা লাগবো, টেকা পকেটো হামাইছি। আচ্ছা। পরে খাইমু নে। ওকে। যাইরাম গিয়া। বুরু মিয়া কবিরাজ নি? বুরু মিয়া কবিরাজ নি? ও কবিরাজ সাব, ও ভাই আউক্কা, হুনিয়া যাউক্কা তুরা। কিতা অইলো? ইলা প্রকাশ্যে ডাকাডাকি করিও না। আমার লগে গোয়েন্দা লাগাইল, হেষে ক্রস ফায়ারে মারাইলিবায়। কিতা কইলা? গোয়েন্দা আমার বাড়িত আইতা? কিগিয়ে কিতা কইতো? দা লইয়া নু কাটি ফালাই দিমু। আরে বাবা, আস্তে, চিল্লাইও না, মানষে দেখলে কিতা কইবো? হে, কিতা কইতায় কও? আমার ফুড়িগুতার তালাবিখান করলা না। তালাবি মুখর কথা অয় না, খরচপাতি লাগে। আর মিঠা কথায় চিড়া ভিজে না। আর তুমি তো টেকা পয়সা দেও না। টেকা পয়সা দিমু কেমনে? ফুড়িগুতার বাপ নাই, আমার রোজগারও নাই। 10 জনে আমারে দয়া করে, 10 জনর দয়ায় চলি, আপনেও আমারে দয়া করউক্কা। দয়া করিউ তো তুমার ফুড়িরে 2 বছর ধরি তালাবি করি। জিনে ধরা ছাড়াই কুনুদিন 1 টেকা নিছি নি? না, আপনার দয়ার কথা আমার মনো থাকবো। আর ফুড়ি তো আপনারেই দিলাইছি। দিলাইছো নি? তে যাও, তালাবি করমুনে। আগে রুজি করি, পুঁজি করি। হ্যালো, কিতারে তেরা? উস্তাদ, ঘটনা ঘটি গেছে। কিতা অইছে? ঘটনা তো ঘটি গেছে, আঁসর উপরে মুরগি উঠি গেছে, আর বুরু মিয়া কবিরাজ বাতাসির বাড়ি ঢুকি গেছে। হ্যাঁ? জানে মারিলাইমু, তুই জাগাত খাড়া, আমি আইরাম। কিতার বিচার? অউ বুরু মিয়া কবিরাজে আমার মুরগির কবিরাজি না কইরা তাইন অউ বাতাসির বাড়ি ঢুকছইন। বাতাসির বাড়িত ঢুকছে? তোর মুরগির কিতা অইছে? আমার মুরগি খালি খরখরায়, এন্ডা পারে না। তোর নাম কিতা? আমার নাম গেদা। তোর নাম গেদা না অইয়া গাধা অওয়া দরকার আছে। হরি যাগি কইলাম, নাইলে জানে মারিলাইমু। হালা ফালতু কুন। বুয়াইনি গো, আচ্ছা হুনো, তুমরা আমার নাম গেদা রাখলা কেনে? অখন মানষে আমারে গাধা কয়। দূর, দাদা নায় গো, গাধা কয়। দাদা কর না গাধা। দূর, বুঝে না কিচ্ছু। এই তারা। উস্তাদ, আইছো নি? জানে মারিলাইমু। বুরু মিয়া কবিরাজ বাতাসির বাড়িত ঢুকলো কেমনে? অউ তো, বাতাসিয়ে বুরু মিয়ার আতো ধরিয়া নাচতে নাচতে বাড়িত ঢুকছে। কিতা কইলে? জানে মারিলাইমু। আমার বেড়া ডিঙাইয়া যে ছাগলে ঘাস খায়, অউ ছাগলরে আমি গাঙ্গর পানিত চুবাইয়া মারতাম নায়। এরে উস্তাদ, তে কিতা ছাড়ি দিবায় নি? না, এক কুবে ঘাড় থাকি কল্লা দুই ভাগ করিলাইমু। আয় আমার লগে। আয়, আয়, চলো। এই, হ্যাঁ? খাড়া, তুই কিতা হাছা দেখছস নি? উস্তাদ, আমার নিজর চউখে দেখছি, ভুল অওয়ার কুনু চান্স নাই। আছে, তুই তো দেড় ব্যাটারি, একরে দেখস দুই। ইবার যুদি কুনু ভুল অয়, তে বুরু মিয়ারে নায়, তোরে গাঙ্গর পানিত চুবাইয়া জানে মারিলাইমু। আয় আমার লগে। আয়। কুন বায়? কিতা রে? বাতাসে বাতাসির গন্ধ পাই, ব্যাপার কিতা? উস্তাদ। হ্যাঁ? পিছে দেখো। সামনে দেখ, বড় মিয়া কুনু সময় পিছে দেখে না। পিছে তো দেখো উস্তাদ। তুই কিতা দেখাইতে চাস? যে বাতাসি আমার পিছে আইয়া খাড়াইছে। দেখো না। হ্যাঁ? দেখো। হ্যাঁ, কিতা খবর বাতাসি? ভালা আছো? বালা, তুমি আমার বাড়ির ঝুপ জঙ্গলো। মতলব কিতা? ইনো কিতা দেখো? মতলব আছে, সমাজসেবা করি, বুঝো না নি, মানুষর উপকার করি, এডিস মশার বংশ ধ্বংস করি। অয়, তুমি কইলায় আর আমি বিশ্বাস করলাম। অবিশ্বাস করো কেনে? তুমি নু বড় মিয়া, মশা মারিয়া আত কালা করো না। বাতাসি আফা, এডিস মশায় বড় মিয়া হুরু মিয়া মানে না, কামড় দিলেউ ডেঙ্গু জ্বর, মানুষ মারাও যায়। নায় নি উস্তাদ? অয়, অয়, এর লাগিউ বাড়ির বিভিন্ন জিনিসর জমা পানি আর ঝুপ জঙ্গল পরিষ্কার করি রাখো, ডেঙ্গু জ্বর থাকি মুক্ত থাকো। ঠিক আছে, রাখমুনে। এখন 1000 টেকা দেও আমারে। 1000 টেকা? আচ্ছা, এই টেকা বাইর কর। টেকা বাইর কর। 1000 টেকা নি, মাত্র 1000। কত উস্তাদ? 1000। ওগো, ও দে, ওগো। হ্যালো। আমি তো মনে করছি তুমি অন্য কুনতা চাইবায়। সময় আইলে চাইমুনে। এখন কও, আমার বাড়িত যে ডেঙ্গু মশা আছে, ইখান তুমারে কে কইলো? তেরায় দেখছে। কিতারে তেরা? মাতস না কেনে? অয়, অয়। বাতাসি আফা, আমি আমার নিজর চউখে দেখছি। তুমি দেখছো? তুমি তো খালি উল্টা পাল্টা দেখো। বড় মিয়া, মানষে দুই নালা বন্দুক লইয়া ঘুরে, আর তুমি তিন নালা বন্দুক কই থাকি জোগাড় করছো? বাতাসি আফা, তুমি কিন্তু আমার ইজ্জতর উপরে আত দিলাইছো। চুপ কর, তেরার বাচ্চা, তোর ইজ্জত আছে নি? আমারে বেইজ্জত করাইলে। ও উস্তাদ, উস্তাদ, কিতা অইলো? বড় মিয়া, তুই অউ দের বেটারি কানার কথায় কান ফট্টি হুনস। তুই আমার বাড়ির আশেপাশে উকি ঝুঁকি মারস। আমি কিন্তু সবতা জানি। ধর রে, নাইলে গার মটকাইয়া রক্ত খাইলিব। উস্তাদ, এ, বাতাসি আফারে আবার জিনে ধরিলিছে। দৌড় দেও, দৌড় দেও, দৌড় দেও, দৌড় দেও। এই, খাড়া। ও ভাই, ও ভাই। ও ভাই। ও ভাই, তুই নু কইলে বাতাসিয়ে বুরু মিয়ার আতো ধইরা নাচতে নাচতে বাড়িত ঢুকছে। আবারও আমারে ভুল ভুল ইনফরমেশন দিলে। ভুল ইনফরমেশন। উস্তাদ! আইজ তোরে উস্তাদ, উস্তাদ, ছাড়ি দেও, ছাড়ি দেও, আর ভুল করতাম নায়, আর ভুল করতাম নায়। ছাড়ি দেও, ছাড়ি দেও, ছাড়ি দেও। ছাড়ি দেও, ছাড়ি দেও। আর ভুল করতাম নায়। আমি কইলাম তো, কইলাম তো আর ভুল করতাম নায়। অউ দেখউক্কা, অউ দেখউক্কা কবিরাজ সাহেব। অউ দেখউক্কা শিয়ান ফুরির অবস্থা। সারা দিন গাউত ঘুরে, গাছো উঠি যায়, মানষর লগে খারাপ ব্যবহার করে। আমি অখন কিতা করতাম কউক্কা? কিতা করবায়? আল্লারে ডাকো। ইতা ফুড়িয়ে করের নি, ইতা তো জিনে করাইলো। আর ফুড়িরে তো জিনের আসর করছে। কবিরাজ বেটা, আল্লার ওয়াস্তে আমার ফুড়িগুতার জিনর আসরখান ছাড়াইয়া দেউক্কা। আমি তো চেষ্টা কররাম, জিনগু উফতা, অবায় কইলে হবায় যায়, যাইতে কইয়া যায় না। বাতাসি বেগম, তুমারে নু কইলাম পর্দার ভিতরে থাকতায়। থাকমুনে, এখন আমার 1000 টেকা দেও। এই, এই মাইলে নুড়ি, তুই কবিরাজ বেটার গেছে টেকা চাস নি? গাইলে না রে গো। আম্মা, আমি রক্ত খাইমু, তাজা রক্ত। কবিরাজ বেটা, অউ হুনউক্কা মাইলে নুড়িয়ে কিতা কয়। আল্লা রে বা, আমি অখন কিতা করতাম? চিন্তা করিও না, আল্লার উপরে ভরসা রাখো। আত্মীয় রেডি করিলিছি, জিন বাপ বাপ ডাকিয়া ভাগিয়া যাইবো। আম্মা, আমি রক্ত দিয়া গোসল করমু, বাসি ঠান্ডা রক্ত। বাতাসির মা, জলদি ফুড়িরে ধরো, জিনে আসর করিলিছে, জলদি ধরো। আল্লা রে বা, তুমি রক্ষা করো আল্লা, তুমি রক্ষা করো, না বউ। মাঞ্জা অয়, বাতাসিরে ধরছে জিনে, আর ইতারে ধরছে শয়তানে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও উস্তাদ, কারে সালাম দেও? হালা দের বেটারি কানা। পাহাড় জেসা আদমি, বুরু মিয়া কবিরাজরে চউখে দেখোস না নি? হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটা, ও ভাই, ও ভাই, ও ভাই, ও তো আমি। কবিরাজ সাব, আমি আপনারে দেখরাম। হ্যাঁ, দেখো রে বাবা, দেখো, দেখো, আমি যাইগি। হারাউক্কা তে, অত তাড়াহুড়া কেনে? তাড়া আছে, কুনতা কইবার অইলে কইলাও। বাতাসির বাড়ির চা পান খাইতে কিতা খুব মজা লাগে নি? আগে হুনতাম রাইত আইতায়, এখন হুনি দিনও আও। হুনো রে বাবা, বাপর গুতে বউত চা মজা লাগাইয়া খাইছি। বাতাসির উপরে জিনর আসর, অউর লাগি যাওয়া আসা করা লাগে। হাছা নি? ইতা গাঁজাখুরি গল্প আমারে হুনাইয়া লাভ নাই। আসল ঘটনা আমি জানি। আর যুদি ঘটনা সত্যি অয়, তে তে কিতা? কিতা জানো? জানা কথা পরে কইমুনে। তে অইলো, ইছুন বিছুন ডাকলা বিছুন, গাইলে লড়ে সিয়ায় লড়ে, আর বাবুর মায় চাউল কুড়ে। হ্যাঁ, চাউল কুড়ানি মাই গো, দুগু চাউল দেও গো, চাউলর ভিতরে উকরা, বেল ফালাইলা দুকরা। গাইলে সিয়ায় গুড়ি কুটা। ই তো দেখি গুড়ি কুটার শ্রোতা দিয়া আমারে ইঙ্গিত দের। তেরা? কউক্কা উস্তাদ। ও ভাই। কি? ও ভাই। ঘটনা যুদি হাছা অয়, তে কিতা অইবো? উস্তাদ, ও মেঘাখালির গাঙ্গ নিয়া চুবাইয়া চুবাইয়া মারবায়। আর যুদি ঘটনা মিছা অয়, তে কিতা অইবো? উস্তাদ, ও আমার গর্দনাত থাকি এক ছেদে কল্লা লামাইলিবায়। ও উস্তাদ, অখন আমারে ছাড়ি দেও। কল্লা লামাই দিও নি। ছাড়ি দেও, ছাড়ি দেও, উস্তাদ। এ রে, এ রে, এ রে, এ রে। উস্তাদ, এ রে, এ রে, এ রে, এ রে, এ রে, বুঝো রে বা, বুঝো, বুঝো। রক্ত দে! এই, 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 তোর আবার কিতা অইছে, এই? আমি রক্ত খাইমু, আমারে রক্ত দে। নে, আমার রক্ত খাইয়া ঠান্ডা হ। তোর রক্ত ভালা নায়, তোর রক্ত গন্ধ, আমি তাজা রক্ত খাইতাম। আল্লাহ রে বা, আমি অখন কিতা করতাম রে বা আল্লাহ? আমার কেউ নাই নি রে? আমি এই ফুরিগুতারে লইয়া বড় বিপদো ঠেকছি রে বা আল্লাহ। বুরু মিয়া কবিরাজরে একটা ফোন করি। ইয়া আল্লাহ, আল্লাহ তুমি আমারে রক্ষা করো রে বা। আল্লাহ, হে যা চিনছে, হে যা চিনছে। খাড়াও, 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 বুরু মিয়া কবিরাজ নি? কিতা অইছে? যে তাড়াহুড়া করি আটরায়, মনে অয় তুমার পিছে বাঘ পড়ছে। বাঘর চেয়ে কম নায়, আমি মনে অয় আর গাঁওত থাকতাম পারতাম নায়। কেনে বা, কিতা অইছে? গাঁওর মানষে তুমারে কুন্তা করলা নি? বড় মিয়ায় যা শুরু করছে, আটলে তো পাও ফিসকিতো পারে। কয় যদি ফিসলে, তে গাইলে সিয়ায় গুড়ি কুটা দিবো। হাছা নি, তার এত বড় সাহস, আইজ বিয়ালে পঞ্চাইত ডাকিয়া তারে ফাঁসর বাদ করি দিমু। করা যাইতো নায়, সরাসরি কুনু প্রমাণ নাই, জিরে মাইরিয়া বউরে বুঝায়। বিচার আদালতো গেলে হিতে বিপরীত অইবো, হেষে ফাঁসি যিমু দুইজন। আমি তুমার কথার মাথা মুন্ডু কুন্তা বুঝরাম না, ঘটনা কিতা খুলিয়া কও। আমি যে বাতাসির বাড়িত জিনে ধরা ছাড়ানিত যাই, ইখান তার সহ্য অর না, জ্বলিয়া মরি যার। হ্যালো, কে? বাতাসির মা নি? কও। হে? অউ নু ছাড়াইয়া আইলাম। অইছে, কান্দিও না। দেখি কিতা করা যায়। এই, রাখি দেও। বাতাসিরে আবার জিনে ধরিলিছে। ঠিক আছে, তুমি বাতাসির বাড়ি যাও, আর আমি বড় মিয়ার বিষয়টা বিকালে দেখমুনে। জি অয়, আপনে বড় মিয়ার ভূত ছাড়াউক্কা, আর আমি বাতাসির জিন ছাড়াই। আচ্ছা, ওকে। মতল্লি সাব, আমি কিতা অউ গাঁওর ফুয়া নানি? আমারে কেউ দাম দেয় না? গেদা, মাথা ঠান্ডা করো। আর তুমারে কে দাম দেয় না, আমারে কও। অত বুরু মিয়া কবিরাজে আমার মুরগির কবিরাজি করে না, আর বড় মিয়ায় আমার বিচার করে না। তুমার মুরগির আবার কিতা অইছে বা? খালি খরখরায়, এন্ডা পারে না। গেদা, মতাজ খারাপ করিস না, তুই একটা পাগল, এর লাগি তো মানষে তোরে দাম দেয় না। যাগি। বুয়াইনি গো, অউ তুমরার মতল্লিয়ে কয় আমারে পাগল। হ্যাঁ? ছাগল নায় গো, পাগল কয়। দূর গো, বুঝো না কিচ্ছু। পাগল কয়, ছাগল নায়। ও উস্তাদ, ও ভাই দেখো, মতল্লি ও ভাইয়া। আইতে দে, বড় মিয়া কিতা কেউরে ডরায় নি? না, বড় মিয়া এখানে ডরায়। কিতা বা বড় মিয়া, তুমি বুলে খালি বড় বড় মাত মাতো। ভাইসাব, বড় মিয়া খালি বড় বড় কথা কয় না, বড় বড় ঘটনাও ঘটায়। অয়, অয়, তুমার ঘটনা রটি গেছে, আর তুমার বিরুদ্ধে অনেক খারাপ রিপোর্ট আছে। ভাইসাব, আসাইলায়। কার অত বড় বুকর ফাটা, আমার বিরুদ্ধে রিপোর্ট দে? আছে, তুমি বাতাসির বাড়ির সামনে চেকপোস্ট বওয়াইছো, আর বুরু মিয়ারে রাস্তাঘাটে ডিস্টার্ব দেও, হেষে নু তুমি ফাঁসর বাদ অইযিবায়। ও আচ্ছা, অউ কথা নি। সরিষার মাঝে ভূত, কে করতো ফাঁসর বাদ? আসল ঘটনা কিন্তু আমি জানি। তাই নি রে তেরা? জি অয়। হ্যাঁ? জি অয় উস্তাদ। ই তো দেখি বেশি গভীরো যাওয়া যাইতো নায়, হেষে হিতে বিপরীত অইযিবো, ফাঁসি যাইতাম পারি। ভাইসাবরে কিতা টেনশন গিফট করিলাম নি? হেষে নু diabetics, high pressure বাড়ি যাইবো। না বা, তুমি তো অইলায় ই গাঁওর গণ্যমান্য ব্যক্তি, গাঁওর সুবিধা অসুবিধা একটু দেখিয়া চলিও। তে অইলে অখন আমি যাইগি। যাইতা গি নি? ও যাইগি। যাউকা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। উস্তাদ, জুকর মুখো নুন পড়ছে, এর লাগি মতল্লি বাগি গেছে। তেরা, আত্তি গুড়া গেল তল, আর সামান্য মতল্লিয়ে কয় কত জল। উস্তাদ, মতল্লির কুনু দুষ নাই। বুরু মিয়া কবিরাজে ঘটনারে রঙ্গাইয়া, চাঙ্গা করিয়া আপনার বিরুদ্ধে বিচার দিছে। হ্যাঁ? কিতা কস? জানে মারিলাইমু। আমার বিরুদ্ধে বিচার দিছে? জি অয়। হ্যাঁ? হ্যাঁ। আমারে ছাড়, ছাড় আমারে, ছাড়। এই বাতাসির মা, ছাড় আমারে, নাইলে তোর গাড় মটকাইয়া ভাঙ্গিলিমু। কবিরাজ বেটা, কিতা করতাম? শক্ত করি ধরিও, শক্ত করি ধরিও। এই নাহুমার বাচ্চা, রক্ত খাইতে নি, তোরে লেফটিনর ফসা গু খাওয়াইয়া ছাড়মু। এই বুরু মিয়া, তুই কেনে আইছস কেনে? তুই আমারে ছইবে না, খবরদার। না, তোরে তাবিজ ছইতাম নায়, তোরে মুড়া হুরন দিয়া বাড়িয়ে ছাড়াইমু। এই, খবরদার, পানি ছিটা দিবে না, নাইলে তোর গাড় মটকাইয়া তাজা রক্ত খাইলিমু। আমার গাড় মটকাইতে নি, বাতাসির মা, নাগামরিচ আনো, নাগামরিচ। না, না, আমার নাগামরিচ লাগতো নায়। হুজুর, আমারে মাফ করি দেও, আমি যাইরাম গি। হেই, হেই, কই যাস? আমার কথার জবাব দিয়া যা। গেলে গি নি? কবিরাজ বেটা, এ তো দেখি কারেন্টর লাখান যায় আর বিদ্যুতর লাখান আয়। ওই, ওই, ইগু বড় ফিসলা জিন, ইগুরে ইলা ধরা যায় না, চালেদি ধরা লাগে। কবিরাজ বেটা, এখন আমি কিতা করতাম? কিতা করতায়? আজরাত করা লাগবো। আর অউ তেল পানি অক্সিজেন আগর নিয়মে দিবায়। আর অউ তাবিজ একটা নেও, ওটা তাইর গলাত বান্ধিয়া দিও। উস্তাদ, আমরা কিন্তু বিপদসীমার ভিতরে বইয়া কথা কই। কিতা কস? বড় মিয়ার কুনু সীমারেখা আছে নি? হ্যাঁ? বড় মিয়া কেউরে ডরায় নি? আপনে ডরাইতা কেনে? না কইরাম, আমরা ইনো কুন মতলবে আইছি? মতলব আছে। বাতাসির উপরে জিনর আসর। ঘটনা হাছা না মিছা জানার দরকার আছে। উস্তাদ, জিনর তো খাইয়া দাইয়া কাম নাই, ইতা জিনে ধরা নাটক। নাটক? কিতা কস? তুই শিওর নি? 100% শিওর। কিতা খবর বাতাসি? আইজ তুমারে খুব খুশি খুশি লাগে। ভালা আছো নি? বালা, আগে 1000 টেকা দেও। মাত্র 1000 টেকা? তুমার তো আবার 1000 টেকার ডিমান্ড থাকে, এর লাগি 1000 টেকা আমি সব সময় হারো লইয়া ঘুরি। বাতাসি, আইজ তুমি আমারে কান্দাত ডাকছো, আইজ আমার জীবন সার্থক অই গেছে, বুঝছো নি? বড় মিয়া, তোরে কইছলাম আমার বাড়ির কান্দাত আইস না, তুই আমার কথা অমান্য করছস। আইজ তোর কল্লা কান্দিয়া যা। এই, বাতাসি, এই, তোর কিতা অইছে? কল্লা দি কিতা করতে, হ্যাঁ? স্কুলর মাঠো ফুটবল খেলমু। এই, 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 খাড়া। আমি তোরে ফুটবল কিনা দিমু। আমারে ছাড়ি দে। ফুটবলে অইতো নায় রে ভাই, তোর কল্লাখান আমারে দিয়া যা। এ? আইজ বড় মিয়া ফাটা বাঁশর চিপাত হামাইছইন। সখী, ভালোবাসা কারে কয়, অখন বুঝো। এই, এই বাতাসি, এই, খবরদার কইলাম, আমার কান্দাত আইবে না। এই, তেরার বাচ্চা, এই, দরস না। ও উস্তাদ, দাওর তলে দুইজন গেলে মেডিকেল লইয়া যাইবো কে? এই, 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 খাড়া, খাড়া। এই, এই, খুব মারিস, খুব মারিস। এই, খাড়া, খাড়া। এই, এর ব্যাটারি খানা। কইলে নু, জিনে ধরা ইতা নাটক। এখন আমার জীবন লইয়া টানাটানি। আইজ, আইজ রে। উস্তাদ, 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 আমারে ছাড়ি দেও। উস্তাদ, উস্তাদ, আমার ভুল অই গেছে, আমার ভুল অই গেছে। তোরে জানে মারিলাইমু, ছাড়াছাড়ি নাই, ছাড়াছাড়ি। ও উস্তাদ, ও বাতাসি, মাইরে দাও লইয়া। ছাড় আমারে, ছাড়। আমার খুনের বাগি বানাইতো নি? আমার খুনের বাগি, আমার খুনের বাগি বানাইতো। কিতা বা বড় মিয়া, ই পেরেশান অইয়া যাও, তখন কই যাও? বাজারো যাই, মিষ্টি কিনার লাগি। কেনে বা, কুনু খুশির খবর উবর আছে নি? আছে ভাইসাব, গেছলাম বাতাসির বাড়ি, তাই তো এখন পুরা বালা, যে আদর যত্ন কইরা আমরারে চা পানি খাওয়াইয়া দিলো। অউ খুশিতে উস্তাদে গাঁওর সব মানুষরে মিষ্টি কিনি খাওয়াইরা। তুমি চুপ করো। কয় কিতা? তে তো বড় মিয়া বাতাসির লগে অ্যাডভান্স অই যার। ফাঁকেদি আমি পিছে পড়ি যাইরাম। না, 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 বাতাসির বাড়ি একটা বুলকি দেওয়া লাগে। ভাইসাব কিতা চিন্তার নদীত পড়ি গেলা নি? না বা, ইটা তো খুশির খবর। আচ্ছা, তুমি বাজারো যাও, আমার একটু কাম আছে, অখন আমি যাইগি। তুমি যে কই যাইবায়, ইখান আমি জানি। যাও, বাটর কিল লইয়াও। উস্তাদ, হ্যাঁ? বাতাসির কান্দাত যাইরা নায় নি? বাতাসি এমন কিল দিবো, মতল্লিয়ে ঠিক পেলিবা। হ্যাঁ? কিতা গো বাতাসি, তুমি ভালা অই গেছো নি? হুনিয়া খুব খুশি অইছি। আমি খারাপ আছলাম কুন দিন? না, মানে, বাদ দেও ইতা মাত। মিষ্টি খাইতায় নি? আচ্ছা, ঠিক আছে। কি জাত মিষ্টি খাইবায়? কালাজাম না রসগোল্লা? অয়, রসগোল্লা খাইতাম। আমার 1000 টেকা দেও আগে। মাত্র 1000 টেকা নিতায় নি? আচ্ছা, অউ নেও। তোর অত বড় সাহস, আমারে টেকার গরম দেখাস। তোর অতখান দিলা রে ভাই, দিলা খাইলাম। কে কুনানো আছো রে, আমারে বাঁচা রে। কে কুনানো আছো? এই, এই, ছাড়, ছাড়, ছাড়। এই, এই মাইলেনরি, মান সম্মান ধইয়া খাইলিছস নি? হে? আমারে টেকার গরম দেখায়, আমি ওরে পাইলে খাইলিমু। তোরে লইয়া আমি দেখছি, আয়। ইটা করে কেনে দেখো? হ্যালো, বুরু মিয়া ভাই নি? যে পাগলামি করের রে বা ভাই, একবার তো আইতায় আমরার বাড়িত, আইয়া ফুরিগুতারে দেখিয়া যাইতায়। আচ্ছা, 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 তে ঠিক আছে। আচ্ছা, বাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো বাতাসি, ভালা নি? জি। কবিরাজ বেটা, আপনার অক্লান্ত পরিশ্রম আর চেষ্টায় আমার ফুরিগুতা ভালা অইছে। অয়, অয়, জিনরে এমন কাবু করছি, আর কুনুদিন বাতাসির উপরে আসর করতো নায়। জিন বিদায়। তে অউ সুযোগে ফুরিগুতারে বিয়া দিলাই। উপযুক্ত শিয়ান ফুরি হিয়ালতলায় জাপটায় আমি আর কয়দিন পাহারা দিয়া রাখমু? ইখান ঠিক। ফুরি বাতিজি শিয়ান অইগেলে ঘরো রাখা ঠিক নায়। তাছাড়া মেয়েমানুষ অইলো গি রসর গুলার লাখান, যেনো থইবায় অনো আইয়া ফিফড়া জমা অইবো। কবিরাজ বেটা, আপনার জানাশুনা থাকলে একটু বালা দামান্দ আমারে দেখিয়া দেইন না নে। আমি বুরু মিয়া কবিরাজ, ঘটক নায়, অত জানি শুনি না। তবে মতল্লিয়ে বাতাসির তালাবির টেকা পয়সা দিয়া সাহায্য করছইন, আমার গেছে বিয়ার প্রস্তাব দিছইন। ই কিতা কইন? মুতল্লি তো বয়স্ক মানুষ, তাছাড়া বিয়াতি। হতিনর ঘরো দিয়া আমার ফুরি সুখে থাকবো নি? ইখান ঠিক, মতল্লির বউ আছে, বাইচ্চা নাই। মানুষ ঠিক না অইলেও বউত টেকা পয়সার মালিক। এখন তুমি চিন্তা করি দেখো। কবিরাজ বেটা, বড় মিয়া কিতা মানুষটা বালা নি? বালা, খারাপ কুনু নেচার তো দেখিও কি না। মানুষ একটু রাগী, টান টান কথা কয়, তানও কিন্তু মান আছে। দেখি চিন্তা করিয়া কিতা করা যায়। চিন্তা করার আগে তুমার ফুড়ির মতামত জানো। এই, খাড়া কইছি, এই, খাড়া। এই, খাড়া, খাড়া। খাড়া কইছি, খাড়া আজকে। এই, খাড়া। এই, খাড়া। এই, খাড়া। খাড়া। ইয়াল্লা, ই কুন আপদ আইলো বা? এই, হেজার বল্লা, আমার ফাও ছাড়, ফাও ছাড় বে হেজার বল্লা। ও পুত, আমার কুনু দুষ নাই রে পুত, ছাড়ি দে, ফাও হাতা ছাড়ি দে রে পুত। বুরু চাচা, আমার দুষ আছে, আমারে তুমি মাফ করি দিলাও, আর নায় বড় মিয়ায় আমারে জানে মারি লইবো। ও আচ্ছা, ও কথা নি, হারছিলে নু আমারে হার্ট অ্যাটাক করাইয়া, হেজার বল্লা, ছাড় আমার ফাও থাকি, ছাড়। আমি আরো মনে করছিলাম। ও বুরু চাচা, বুরু চাচা, আমার ভুল অই গেছে, আমারে মাফ করি দেও। কুন দোষে মাফ চাও? কিতা বা বড় মিয়া, তারে তুমি মারতায় কেনে? মারতাম কেনে? হে আপনার বিরুদ্ধে উল্টাপাল্টা কথা কইয়া আমার মনর ভিতরে সন্দেহর বীজ ঢুকাইছে। সন্দেহ খুব খারাপ জিনিস। গিন্নি ফুকার লাখান খাইয়া ভিতরে টুল বানাইলায়। অউ কারণে আমি আপনারে ভুল বুঝছিলাম। আপনে নিঃস্বার্থে তালাবি কইরা একটা গরিব অসহায় ফ্যামিলিরে সাহায্য কররা, আর হে আমারে কয় আপনার খারাপ মতলব। আজকে তোরে আমি এই উস্তাদ, উস্তাদ। ওই, বড় মিয়া, উবাও। মানষর ভুল অয়, শয়তানর ভুল অয় না। তুমরা যে তুমরার ভুল বুঝতে পারছো, এতে আমি খুব খুশি অইছি। ও বুরু চাচা, লেকচার পরে দেও, আগে আমারে বাঁচাও, আমারে মাফ করি দেও। আল্লায় মাফ করতা। বড় মিয়া, তুমি তারে ছাড়ি দেও। ঠিক আছে, আপনে যেহেতু মাফ করিলাইছইন, আমার কুনু আপত্তি নাই। এই তেরা। জি উস্তাদ। আর কুনুদিন আমার দুই চোখর সামনে আইবে না। তোর লাখান চুগলখুরর আমার দরকার নাই। যা, দৌড় দে। দৌড় দে।